ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ކޮބާ ހުރިހާ ކުދިން ކިހިނެއް ހާލު؟ އަޅުގަނޑު އަޑު ލިބޭތޯ ސާފުކޮށް؟ ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ކޮބާ ހުރިހާ ކުދިން ހާލު ކިހިނެއްތޯ؟ އަލްޙަމްދުލިއްލާހް، ރަނގަޅު ސާރ. އަޅުގަނޑު އަޑު ލިބޭތޯ ސާފުކޮށް އަނެއްކާ؟ އަޅުގަނޑު އަޑު އަދި ސްކްރީން ފެނޭތޯ؟ ލިބޭ. ސްކްރީން ވެސް ފެނޭ، އަޑު ވެސް ލިބޭ. މިރޭ އަޅުމެން މިރޭގެ މި ސެޝަންގަ މި ބައްދަލުކޮށްލިޔަސް އަޅުމެން މި ފަށަން މިއުޅޭ ޕަވަރޕޮއިންޓް ކްލާހާ ބެހޭ ގޮތުން އިތުރު މައުލޫމާތުކޮޅެއް ދިނުމަށްޓަކާ ފެށުމުގެ ކުރިން އަޅުން މި ޕްރޮގްރާމާ ބެހޭ ގޮތުންނާ، މި ޕްރޮގްރާމް ކުރިއަށް ދާނެ ގޮތާ ބެހޭ ގޮތުން ކުޑަކުޑަ މައުލޫމާތުކޮޅެއް ދިނުމަށްޓަކާ އަޅުން މި ބައްދަލުކޮށްލީ. ދެން ވަރަށް ގިނަ ކުދިންނަށް މިހާރު އިނގޭނެ ކަންނޭނގެ. އަޅުގަނޑު ނަމަކީ އައްޒާމް، އަޙްމަދު އައްޒާމް ސަޢީދު އަޅުގަނޑު ކިޔަނީ. އާންމު ގޮތެއްގަ އަޅުގަނޑަށް އާންމުކޮށް ކިޔާ އުޅެނީ އައްޒާމް. މި ޕްރޮގްރާމްގަ ކިޔަވާދޭނީ އަޅުގަނޑު. ދެން އަޅުގަނޑުގެ ތައާރަފަކަށް ދިޔުމުގެ ކުރިން ހިނގާބަ ކުޑަކުޑަކޮށް އަޅުގަނޑުމެންގެ ތައާރަފަކަށް ދަމާ. އަޅުގަނޑުމެންނަކީ މި ޓްވިން ރެޒޮލޫޝަންސް. ދެން ޓްވިން ރެޒޮލޫޝަންސް އަސްލު މައިގަނޑު ގޮތެއްގަ މިވަގުތު ކުރަމުންދާ އެއް މަސައްކަތެއް މި އޮންލައިންކޮށް އެކި ކަހަލަ ޓްރޭނިން ޕްރޮގްރާމްސްތައް ހިންގުން. އެގޮތުން މިހާރު ވަރަށް ތަފާތު ދާއިރާތަކުގެ ޓްރޭނިން ޕްރޮގްރާމްސްތައް އަޅުމެން ހިންގާ. ޓެކްނޮލޮޖީގެ ދާއިރާއިންނާ އެކި ކަހަލަ ސޮފްޓްވެއާ ޓްރޭނިންގްސްތަކާ، ކީރިތި ޤުރުއާނާ ކުޑަކުދިންނާ ބެހޭ ދާއިރާތަކާ، ދީނީ އެކި އެކި ދާއިރާތަކާ. އަދި މިނޫނަސް ހަމަ މުޅިން ތަފާތު އެކި ކަހަލަ ދާއިރާތަކުން އަޅުމެން އެކި ކަހަލަ ޓްރޭނިން ޕްރޮގްރާމްސްތައް ހިންގާ. ދެން މި ޓްރޭނިން ޕްރޮގްރާމްސްތަކުގެ މައިގަނޑު މަގްސަދަކަށް ވެގެން ދިޔަ އަސްލު އަޅުމެން ރާއްޖެ މި އޮންނަ ގޮތުން، ޖިއޮގްރަފީ ގޮތުން މި އޮންނަ ގޮތުން އަޅުމެންނަށް ވަރަށް ގިނަ ފަހަރަށް އެބަ ދަތިވޭ ފޯމަލް އެޑިއުކޭޝަން ނޫނިއްޔާ ރަސްމީކޮށް ތައުލީމެއް ހާސިލު ކުރަން ދަތިކަމަކަށް ވޭ ދޯ. އެ ކައިރީގަ އޮންނަ ރަށަކަށް ނޫނިއްޔާ މާލެ ކަހަލަ ތަނަކަށް ގޮސްގެން އަޅުމެންނަށް ރަނގަޅު ތައުލީމެއް އަސްލު ހާސިލު ކުރެވެނީ. ދެން އަޅުން އަސްލު މި ޕްރޮގްރާމްތައް ފެށިއިރުގަ މަގްސަދަކަށް ވެގެން ދިޔައީ މިގޮތަށް މި ފުރުސަތުތަކުން މަހުރޫމްވެފަ ބޭފުޅުންނަށް ވެސް ކޮންމެސް ކަހަލަ ގޮތެއް މިހާރު މި ޑިގްރީ ޕްރޮގްރާމެއް، މާސްޓަރސް ޕްރޮގްރާމް އެ ލެވެލްއަކަށް ނޫން، އެކަމަކު ވެސް ކޮންމެސް ވަރަކަށް މި އިތުރު މައުލޫމާތުތަކެއް ލިބިގެން ދާނެ ކަހަލަ ޕްރޮގްރާމްތަކެއް ޑިޒައިންކޮށް ހިންގުން. އެގޮތުން އަޅުންމެން ހިންގާ ޕްރޮގްރާމް. ދެން ޕްރޮގްރާމްތައް ތެރެއިން މި ޕްރޮގްރާމަކީ އަޅުންމެންގެ ޕަވަރޕޮއިންޓް ޕްރޮގްރާމް. ދެން މީ ހަމަ އެންމެ ގިނަ ދުވަސްވީ، އަޅުންމެންގެ އެންމެ ގިނަ ދުވަސްވީ އެއް ޕްރޮގްރާމެއް މީ. ހަމަ ޓްވިން ރެޒޮލޫޝަންސް މި ފެށިގެން އައިރުއްސުރެ ފަށައިގެން ހަމަ އަޅުންމެން ކިޔަވައިދެމުން އަންނަ އެންމެ ގިނަ ދުވަސްވީ އެއް ޕްރޮގްރާމް. ދެން އަޅުގަނޑުގެ ނަމަކީ ކުރިން ވެސް ދަންނަވާލިހެން އަޙްމަދު އައްޒާމް ސަޢީދު އިނގޭ. ދެން ކޮންމެސް ވަރަކަށް އަޅުން ތައުލީމީ މި ގޮތް ވެސް ބަލާލަމާ ހިނގާ ދޯ. މި އަޅުން ފުރަތަމަ ޑިގްރީ ހާސިލް ކޮށްފަވާނެ ބެޗްލަރސް އޮފް ސައިންސް އިން ކޮމްޕިއުޓަރ ސައިންސްގެ ދާއިރާ. ދެން އެއަށްފަހުގަ މާސްޓަރސް އޮފް އިންފޮމޭޝަން ޓެކްނޮލޮޖީ، ބިގް ޑޭޓާ އެންޑް ޑޭޓާ ސައިންސްގެ ދާއިރާއިން ހާސިލް ކޮށްފަވާނެ. ދެން އަޅުން މިހާރު މި ދާއިރާގަ ޓެކްނޮލޮޖީ ނޫނީ އައިޓީ ދާއިރާގަ މަސައްކަތް ކުރާތާ ގާތްގަނޑަކަށް މިހާރު 8 އަހަރު ވެއްޖެ. ދެން އެގޮތުން ހަމަ ވަރަށް ގިނަ އެކި ކަހަލަ މަސައްކަތްތަކުގަ ތަޖުރިބާ ލިބިފަވާނެ، ސޮފްޓްވެއާ ޑިވެލޮޕްމަންޓާ، ދެން ގޮސް ނެޓްވޯކިންއާ، ދެން މިކަހަލަ މައިކްރޯސޮފްޓް އޮފީސް ޓްރޭނިން ޕްރޮގްރާމްސްތަކާ، މައިކްރޯސޮފްޓް އޮފީސް އެޕްލިކޭޝަންތަކާ، މިކަހަލަ އެކި އެކި ދާއިރާތަކުން އަޅުން ހަމަ ވަރަށް ގިނަ މި ތަޖުރިބާތަކެއް އަޅުންވެސް ލިބިފަވޭ. ދެން މިހާރު ހަމަ މި ކިޔަވައިދިނުމުގެ ދާއިރާގަސް އަޅުގަނޑު ހަރަކާތްތެރިވާތާ ހަމަ މި 2 އަހަރު 2 އިޔާސް ވެދާނެ މިހާރު. ދެން ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެން މި ކޯސް ކޮންޓެންޓަށް ވެސް ބަލާލާނަން. ދެން ކޯސް ކޮންޓެންޓަށް ދިޔުމުގެ ކުރިން ހަމަ ކުޑަކުޑަކޮށް ބަލާލަން ބޭނުން. މި ޕްރޮގްރާމުން އަސްލު އަޅުގަނޑުމެންނަށް މި ތިކުދިންނަށް ލިބޭނީ ކޯޗެއްތޯ އިނގޭ. އެންމެ ފުރަތަމަ ކަމަކަށް މި ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން އެކުލެވިފައިވާނެ ލައިވް ހަތް ސެޝަން. ހަތް ސެޝަން. މި ސެޝަންތަކަކީ ހަމަ 1 އަވަރަކު މި ދެން އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ ޓައިމް ޓޭބަލް ޝެއާ ކޮށްލާނަން. 1 އަވާގެ ސެޝަން، 1 ގަޑިއިރުގެ ސެޝަންތަކެއް މީ. ދެން އަޅުގަނޑުމެން އެކަމް މި ސެޝަން ޑިޒައިން ކޮށްފަ ހުރި ގޮތުން، އަޅުގަނޑުމެން މި ޕްރޮގްރާމް ކުރިއަށް ގެންދާ ގޮތުން އަޅުގަނޑުމެން މި 1 ގަޑިއިރު ނިމުނީމަ ދުލެއް ނުކޮށްލާނަން. ހަމަ އެއްވެސް ކުއްޖެއްގެ ސުވާލެއް އޮތްކަމަށް ވާނަމަ، އެ ސުވާލަކަށް ޖަވާބު ދީފަ އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނެ. ދެން މާނައަކީ، 1 އަވާ ސެޝަންއަށް ވެއްޖެ އަޅުގަނޑުމެން އިތުރަށް ޕްލަސް 1 އަވާ އެބަ ދެން. އެއީ އެއްވެސް ކުއްޖެއްގެ ސުވާލެއް އޮވެއްޖެ ކަމަށް ވާނަމަ އެ ކްލެރިފައި ކޮށްދިނުމަށްޓަކާ ކޮންމެ ރެޔަކު ކްލާސް ނިންމާފަ ފުރުސަތު އޮންނާނެ ސުވާލާ ޖަވާބަށް. ދެން އޭގެ އިތުރަށް އަޅުގަނޑުމެން މި ޕްރޮގްރާމްގެ ހުރިހާ ސެޝަންތަކުގެ ރިކޯޑިންގްސް ދޭނަން އިންޝާﷲ ހަމަ. ދެން ބައެއް ކުދިން ހުރެދާނެ ތަންކޮޅެއް އަވަހަށް ކުރިއަށް ގެންދާން ބޭނުންވާ ކުދިން ދޯ. ހަމަ އަމިއްލައަށް އަޅުގަނޑުމެން ސެޝަންތައް އަޅުގަނޑު ގެންދިއުމުގެ ކުރިން ވެސް ހަމަ ކުޑަކޮށް ބަލާލާފަ، އިތުރު ސުވާލުތަކާ އެއްޗެހި އުފައްދަން ބޭނުންވާ ކުދިން ކުލާހަށް އައުމުގެ ކުރިން. ދެން އެހެން އަޅުގަނޑު ދޭނަން މި ޕްރޮގްރާމްގެ ޕްރީ ރިކޯޑިންގްސްތަކެއް، އެއީ ކުރީގެ ބެޗެއްގެ ރިކޯޑިންގްސްތަކެއް ދޭނެ. އެއީ ދެން ހަމަ ތަންކޮޅެއް ކުރިއަށް، އަވަހަށް ކުރިއަށް ގެންދަން ބޭނުންވާ ކުއްޖަކަށް އެ ފުރުސަތު ދޭންވެގެން. ދެން މި ޕްރޮގްރާމްގެ ކޮންޓެންޓްސްއަށް ބަލާލާފި ކަމަށް ވާނަމަ، މި ޕްރޮގްރާމް ހަމަ މި ކޮންޓެންޓް ޑިޒައިން ކުރެވިފަ މިހުރީ ހަމަ އެންމެ ބޭސިކް، އެންމެ ޕަވަރޕޮއިންޓް ނޭނގޭ ކުއްޖަކަށް ވެސް ކުރިއަށް ގެންދެވޭނެ ގޮތަށް. އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން މި ފުރަތަމަ ދެ ސެޝަންގަ ބަލާލާނީ ބޮޑަށް ބޭސިކް ޕަވަރޕޮއިންޓް އެސެންޝަލް. ދެން ބޭސިކްއޭ ބުންޏަސް އަޅުގަނޑުމެން މި ފާހަގަކޮށްލަން ބޭނުން ހަމަ މިސާލަކަށް މީގެ ތެރޭގަ އާދެ ހިމެނިފަވާނެ ވަރަށް ކުދި ކުދި ކަންތައްތައް. މިސާލަކަށް ޕްރޮޕަލީ އެލައިން ކުރާނީ ކިހިނެއްތޯ ފޯމެޓް އެއްޗެހި ދޯ. މިހާރު އަޅުމެން ގިނަ ކުދިންނަށް ހަމަ އިނގިދާނެ ކުލަ ޖައްސާލާ މި އެއްޗެހި ރީތިކޮށް އަތުރާނެ ގޮތްތަކާ އެއްޗެހި ދޯ. އެކަމް ފަސޭހައިން ރީތިކޮށް އެއްވަރަކުން އަވަހަށް އަތުރާނީ ކިހިނެއްތޯ. ދެން މިކަހަލަ ކަންކަމަށް ބޭނުން ކުރެވޭނެ ފަސޭހަ ގޮތްތައް، އަވަސް ގޮތްތައް އަޅުމެން ކިޔާދޭނަން. މެޝަމެންޓްސްތަކާ އެއްޗެހި. އަސްލު އިނގޭތަ މިހެން އަސްލު މިހެން އަތުރާލާފަ ހުންނައިރުގަ މި އަހަރުމެން ލޮލަށް ބަލާގެން މިހެން އެތުރެދާނެ. އެކަމަކުވެސް އަސްލު ޕްރޮޕަ މެޝަމެންޓެއް ނެތްކަމަށް ވާނަމަ ތަފާތުވާނެ ދޯ. ރީތިކޮށް ހަމަ ވަރަށް ރީތިކޮށް މިހާރު މީގަ މިހުރި އެއްވަރުކޮށްލާފަ މީގަ އެއްވެސް ވަރަކަށް ޑިފަރެންސެއް ނީންނާނެ މި ދޭތެރޭ. އަޅުގަނޑު ހަމަ ގެރެންޓީއާއެކު ބުނާނަން މިތަނާ މިތަނާ މިހުރި ލައިންތައް އެއްވެސް ވަރަކަށް ތަފާތެއް ނީންނާނެ. އެގޮތަށް ޕްރޮޕަލީ އެލައިން ކުރުމަކީ ވަރަށް ވަގުތު ދާ ކަމެއް. އެކަމަކު އިނގޭތަ ޕަވަރޕޮއިންޓް ތެރޭގަ އެބަހުރި އަހަރަމެންނަށް އެކަމަށްޓަކާ އަވަސް ކުރުމަށްޓަކާ ބޭނުން ކުރެވޭނެ ބައެއް އޮޕްޝަންތައް. އެހެންވީމަ އަޅުގަނޑުމެން އެކަހަލަ ބައިތަކަށް ބަލާލާނަން. ދެން ފޮޓޯ އެއްޗެހި ބޭނުން ކުރާއިރުގަސް، މިސާލަކަށް އަހަރަމެންނަށް ވަރަށް ގިނަ ކުދިންނަށް ދިމާވެދާނެ ފޮޓޯގެ ވެސް އެބަހުރި އެކި ވައްތަރުތައް ދޯ. އެކަ ވެކްޓާޔާ ބިޓްމެޕްއާ ނޫނީ އެކަހަލަ ފޮޓޯގެ ވައްތަރުތަކާ އަދި ރީތި ފޮޓޯ އެއްޗެހި ހޯދާނެ ގޮތާ. މި އަސްލު ޕަވަރޕޮއިންޓް ހަމައެކަނި ބޭނުން ކުރާކަށް ނޫން އަޅުމެން މި ޕްރޮގްރާމް ތެރޭ ކިޔާދޭން ބޭނުން. އެކި ކަހަލަ ޑިޒައިން އައިޑިއާސްތައް ޖެނެރޭޓް ކުރާނެ ގޮތްތަކާ، މާނައަކީ ވިސްނާނެ ގޮތްތަކާ، ދެން ގޮސް މި ޑިޒައިން ކުރާއިރުގަ ރީތިކޮށް، އަހަރެމެން ލޮލަށް ފެންނައިރު ރީތިކޮށް ސްޓައިލްތައް ގެންގުޅެ ފަސޭހަވާނެ ގޮތްތަކެއް އަހަރެމެން ކިޔާދޭނެ. އެގޮތުން ހަމަ ރީތި ފޮޓޯ ހޯދާނީ ކިހިނެއް ކަމާ، މިކަހަލަ ބައިތައް އަހަރެމެން މި ޕްރޮގްރާމްގަ ހިމަނާލެވިފަ ވާނެ އިނގޭ. ދެން މިސާލަކަށް މި ލިޔާއިރު ދިމާވާ ބައެއް ކަހަލަ މައްސަލަތަކާ، މިސާލަކަށް ބަލަމާ ހިނގާ މި އަހަރެމެން ވަރަށް ރީތި އެކި ކަހަލަ ފޮންޓުތައް އިންސްޓޯލް ކޮށްގެން ވަރަށް ރީތިކޮށް ޑިޒައިނެއް ހަދާލިޔޯ. ދެން އަހަރެން ޕްރެޒެންޓޭޝަނަށް މިދަނީ ކޮލެޖަށް. ދާއިރުގަ ފޮންޓުތަކާ އެއްޗެހި މައްސަލަ ޖެހިފަ އެބަހުރި. އެކަހަލަ އިޝޫސްތައް އަސްލު ކިހިނެއްތޯ ޕަވަރޕޮއިންޓް މެދުވެރިކޮށް އަހަރެމެން ފިކްސް ކުރާނެ ފަސޭހައިން ދޯ. އެ ބައިތައް އަހަރެމެން މި ބައި ތެރޭގަ ކިޔާދޭނަން އިރާދަކުރެއްވިޔާ. ދެން އެއަށްފަހުގަ އަހަރެމެން މިދަނީ އޭގެ ތަންކޮޅެއް އެޑްވާންސް ބައިތަކަށް. މިސާލަކަށް މި އެކި ކަހަލަ ލޭއައުޓްތައް ހަދާނު ގޮތަކަށް. އަސްލު މި ހުންނަނީ ޕަވަރޕޮއިންޓް ތެރޭގަ ދޯ މި ނިއު ސްލައިޑަކަށް ދާއިރުގަ މި ބައިތައް މި އެކި ކަހަލަ ވަރަށް ފަސޭހައިން ބޭނުން ކުރޭ ލޭއައުޓް އެއްޗެހި ދޯ. އަރަ މިއަށް ދިޔާމަ ފެނޭ މިސާލަކަށް ފޮޓޯ އެއްޗެހި މިތަނަށް ވަން ކްލިކުން ހަމަ އިންސަރޓް ކޮށްލެވޭ ކަހަލަ. މިކަހަލަ ލޭއައުޓްތަކެއް އަހަރެމެން ބޭނުންވާ ގޮތަށް ކަސްޓަމައިޒް ކޮށް ވެސް ހެދޭނެ އިނގޭ. އެހެންވީމަ އެ ބައިތައް އަހަރެން މީގެ ތެރޭގަ ކިޔާދޭނަން. ދެން ބުލެޓް ޕޮއިންޓްސް، ބުލެޓް ޕޮއިންޓްސް އެއްޗެހި ވެސް ބޭނުން ކުރާ އިރުގަ މި ކިހިނެއްތޯ އަސްލު ޕްރޮޕަލީ އަހަރެމެންގެ އަސްލު މި ވިސްނަމާ ހިނގާ އަހަރެމެން އޯޑިއަންސަށް ވަކި ޕޮއިންޓަކަށް ފޯކަސް ގެންދިޔުމަށްޓަކާ އަހަރެމެންނަށް ބޭނުން ކުރެވިދާނެ ގޮތްތައް، އެނިމޭޝަން ބޭނުންކޮށްގެންނާ މިކަހަލަ ގޮތްގޮތުން ބޭނުން ކުރެވިދާނެ ގޮތްތައް އަހަރެމެން މި ޕްރޮގްރާމް ތެރޭ ކިޔާދެވޭނެ. ދެން ހަމަ ލޭއައުޓް، ލޭއައުޓްސްއަކީ ވެސް ވަރަށް މުހިއްމު އެއްޗެއް. މިސާލަކަށް ސްޓޭންޑަޑް ވަކި ފޯމެޓެއް އަހަރެމެން ގެންގުޅެން ބޭނުންވަނީ ދޯ. އަބަދުވެސް މި އާންމުކޮށް ވާގޮތަށް އެއް ޓެމްޕްލޭޓެއް އެޑިޓް ކުރާ ކަމަށް ވާނަމަ ފަހަރަކު މި އެއްޗެއް ކޮންމެ ފަހަރަކު އެއް ފައިލެއް އެޑިޓް ކުރެވޭ ކަމަށް ވާނަމަ، އެކި މީހުން އެޑިޓް ކުރާ ކަމަށް ވާނަމަ ހާއްސަކޮށް ކިހިނެއް ވާނެ އޭގެ އިންޓަގްރިޓީ ގެއްލޭނެ ދޯ. އޭގެ ބަދަލުގަ އަހަރެމެން އިންޓަގްރިޓީ ހިފެހެއްޓުމަށްޓަކާ އަހަރެމެންނަށް ކުރެވިދާނެ ބައި ޓެމްޕްލޭޓްސް ލޭއައުޓް ކަހަލަ އެއްޗެހި ބޭނުން ކުރެވިދާނެ. އެ ބައިތައް އަހަރެން ކިޔާދޭނަން ޕްރޮގްރާމް ތެރެއިން. ކުޑަ ޕްރެޒެންޓޭޝަން ވިއުއަށް ނުގޮސް އަޅުން ކިޔާދޭނަން އިނގޭ. ދެން ގްރާފް، މިހާރު ގްރާފްސް އެއްޗެހި ޖެނެރޭޓް ކުރާއިރުވެސް މި އަހަރެމެންނަށް ކުރެވިދާނެ. މިސާލަކަށް ބަލަމާ ހިނގާ އަހަރެމެން މި ގްރާފެއް ޖެނެރޭޓް ކުރާއިރުގަ އަހަރެމެން ބޭނުންވެދާނެ ވަކި މައުލޫމާތުތަކާ ލިންކު ވަރަށް ރީތިކޮށް ޑިޒައިން ކުރަން ދޯ. ރީތިކޮށް ޑިޒައިން ކުރާނެ ގޮތް އަހަރެމެން ކިޔާދޭނެ. އަދި އޭގެ އިތުރަށް އަހަރެމެން ކިޔާދެވޭނެ މިސާލަކަށް އަހަރެން ބޭނުންވަނީ އަހަރެމެން އަތުގަ ރައްކާކުރެވިފަ ހުރި މައުލޫމާތުތަކެއް އެކްސެލް އާންމުކޮށް ޕަވަރޕޮއިންޓުގަ އަހަރެމެން ލިސްޓު ހަދާފަ މައުލޫމާތެއް ރައްކާއެއް ނުކުރާނެ ދޯ. އެކަމް އަހަރެން ބޭނުންވަނީ މިސާލަކަށް އެކްސެލް ނޫނީ އެހެން އެކްސެލްގަ ހަދާފަ، އެކްސެލް ދެން މި ޕްރޮގްރާމް ކިޔާދޭނީ. އެކްސެލްގަ ހަދާ އަހަރެމެން އެއްކޮށްފަ ހުރި ސޭލްސް ޑޭޓާތަކެއް ބޭނުން ކޮށްގެން ރިޕޯޓްތަކެއް ޖެނެރޭޓް ކުރަން، މި ގްރާފްތަކެއް ޖެނެރޭޓް ކުރަން، އޮޓޮމެޓިކްލީ އަޕްޑޭޓް ވާނެ. މިހާރު އަހަރެމެންގެ ސޭލްސް ޑޭޓާ އެކްސެލްއަށް އެޅީމަ އޮޓޮމެޓިކްލީ ގްރާފަށް އަޕްޑޭޓް ވާނެ. މިގޮތަށް އަހަރެމެން ކިޔާދޭނެ މި ޕްރޮގްރާމް ތެރޭގަ އިރާދަކުރެއްވިއްޔާ. ދެން ކޮޕީ ޕޭސްޓް ވަރަށް ސިމްޕަލް އެއްޗެއް ދޯ. ކޮންޓްރޯލް C އަށް ފިތާލާ ކޮންޓްރޯލް V. އެކަމް މީގަ ވެސް އެބަހުރޭ ވަރަށް ބައިވަރު އޮޕްޝަންތައް. މިސާލަކަށް އަހަރެމެންނަށް ފޮޓޯއެއްހެން ޕޭސްޓް ކުރެވިދާނެ. ޓޭބަލްއެއް ނަގާ ނޫނިއްޔާ މި ވަކި ކަހަލަ ލިންކެއް ވަކި އެޕްލިކޭޝަން މިސާލަކަށް އެކްސެލްގަ ހުރި ޝީޓަކަށް ލިންކުވާ ގޮތަށް ޕޭސްޓް ކުރެވިދާނެ. އެކި ކަހަލަ ގޮތްގޮތަށް އަހަރެމެންނަށް އެބަ ޕޭސްޓް ކުރެވޭ. ދެން އަދި މީގަ ކިޔާދޭނެ އިންޓެލިޖެންޓް ޑިޒައިން. މިހާރު މައިކްރޮސޮފްޓް އޮފީސް 365ގެ އިނދޭ އިތުރު ފީޗަރެއް ދޯ. އެ އަހަރެމެން މިސާލަކަށް ވަރަށް ބޭސިކް ކޮންޓެންޓެއް ހަދާލާފަ މި އިންޓެލިޖެންޓް ޑިޒައިން ސަރވިސް ބޭނުން ކޮށްލާފިޔާ އޮޓޮމެޓިކްލީ ޑިޒައިން ކޮށްލަދޭނެ. މާނައަކީ މިއަސް އަސްލު އެއްވެސް މަސައްކަތަކާ ނުލާ ހަމަ ކޮށްފަ ހުރި. އަސްލު މި ހަމަ ތެދު ތެދަށް ދަންނަވާނަމަ މި ސްލައިޑުތައް މި ހަމަ އަޅުގަނޑު އެއްވެސް މަސައްކަތަކާ ނުލާ ހަމަ އިންޓެލިޖެންޓް ޑިޒައިން ސަރވިސް ބޭނުންކޮށްގެން ހަދާފަ ހުރި އެއްޗެއް. މިހާރު މިކަހަލަ އެއްޗެއް. ދެން މިއަށްވުރެ ރީތިކޮށް ހެދޭނެ. ދެން އަޅުން ކިޔާދޭނެ އެ ބައިތައް އިރާދަކުރެއްވިއްޔާ. ދެން މިއޮތީ އަދި އެންމެ މުހިއްމު އެއްބައި، އެނިމޭޝަންސް އަދި ޓްރާންސިޝަންސް ބައި. މިހާރު އެނިމޭޝަން އެއްޗެހި ބޭނުންކުރާއިރު އަޅުމެން އެންމެ އާންމުކޮށް ބޭނުންކުރާނީ ކޮންކަހަލަ އެނިމޭޝަން؟ އެންމެ ގިނަ ކުދިން ކްލިކް ދޯ. އެކަމް ޕަވަރޕޮއިންޓް ތެރޭގަ ހުރޭ އަސްލު އެނިމޭޝަންގެ އަހަރެމެންނަށް ބޭނުން ކުރެވިދާނެ ވަރަށް ގިނަ ގޮތްތައް އިނގޭ. މިސާލަކަށް ބަލަމާ ހިނގާ އަހަރެމެންނަށް ލެވިދާނެ މިވެނި އެނިމޭޝަނެއް ނިމުނީމަ އެނިމޭޝަނެއް އަންނަހެން. ވަކި ގަޑިއެއް ޖެހުނީމަ އެނިމޭޝަނެއް އަންނަހެން ހެދިދާނެ. ވަކި ގަޑިއެއް ހަމަވީމަ، މިސާލަކަށް 1 މިނެޓް ހަމަވީމަ އެނިމޭޝަނެއް އަންނަހެން ހެދިދާނެ. މިތާ މިއިންނަ އޮބްޖެކްޓަކަށް ނޫނީ އެއްޗަކަށް ފިތާލީމަ އެނިމޭޝަނެއް އަންނަހެން ހެދިދާނެ. ދެން މިގޮތަށް ހަމަ ވަރަށް ބައިވަރު ތަފާތު އެނިމޭޝަން ވައްތަރުތައް އަހަރެމެން ބޭނުން ކުރެވިދާނެ. މިސާލަކަށް ބަލަމާ ހިނގާ އަޅުމެން ތަންކޮޅެއް ކުރިން ހަދާލާފަ ހުރި އެނިމޭޝަން. މި ހަމަ ޓްރާންސިޝަން. އެއް ސްލައިޑުން އަނެއް ސްލައިޑަށް ނެވިގޭޓް ކުރުމަށްޓަކާ އަހަރެމެން ހަދާފަ ހުރި އެނިމޭޝަން، ނެވިގޭޝަން އެއް އަސްލު މީ އިނގޭ. މިހާރު އަހަރެން ބުނަނީ މި ދެން ހަމަ ނެވިގޭޝަން. މިހާރު ނެވިގޭޝަން ވެސް އަހަރެން ކިޔާދޭނެ މީގެ ތެރޭގަ. އޯޑިއޯ ލާނެ ގޮތާ، ވީޑިއޯ ލާނެ ގޮތާ، ސްލައިޑު ތެރޭގަ. ދެން ނެވިގޭޝަން، ޒޫމް، މޯފް، މި ތަންކޮޅެއް ފަހުގެ ދެ ފީޗާ މީ ޒޫމްއާ މޯފްއާ. ވަރަށް ސަޅި އެނިމޭޝަންސް ހަދާލެވޭނެ މީތި ބޭނުންކޮށްގެން އިނގޭ. ދެން އަންނޯންސް ތެރޭގަ އަޅުގަނޑު ބޮޑަށް ފޯކަސް ކޮށްފަ ހުންނާނީ މީގަ ހަމަ ބޮޑަށް ޕަވަރޕޮއިންޓް ތެރޭގަ ހުންނަ ބައެއް ފީޗާސް އާއްމުކޮށް ހަމަ، އެކަމަކު އާއްމުކޮށް ގިނަ މީހުންނަށް ނޭނގޭ ވަރަށް ސިމްޕަލް އެކަމަކު ވަރަށް ޔޫސްފުލް ބައެއް ފީޗާސްތައް ހުންނާނެ މީގެ ތެރޭ ކިޔާދޭ. މި ހިނގާ ބަލާލަމާ ކޮންމެސް ވަރަކަށް. މިހާރު މީ މިސާލަކަށް ނެވިގޭޝަން އެނިމޭޝަން. ހިނގާ ނެވިގޭޝަން ބޭނުންކޮށްގެން އެނިމޭޝަން. މި އެނިމޭޝަންގެ ބޭނުމަކީ މި ޓްރާންސިޝަން، މީގެ ބޭނުމަކީ އަސްލު މި އަހަރުމެންނަށް ތަފާތު ގޮތެއް މީ އަސްލު. އެއް ސްލައިޑުން އަނެއް ސްލައިޑަށް އާއްމުކޮށް އަހަރުމެން މިދަނީ ކިހިނެއް؟ ސްލައިޑަށް ކްލިކް ކޮށްލީމަ ނެކްސްޓް ސްލައިޑަށް ދާނެ ދޯ. އޭގެ ބަދަލުގަ އަހަރުމެން މި ހެދި ގޮތަކީ މިތާ ބަޓަންތަކެއް، ވެބްސައިޓެއްގެ އިންނަ ގޮތަށް ބަޓަންތަކެއް މިލީ. ލާފަ އަހަރުމެން މި ހެދި ގޮތަކީ މިތަނަށް ކްލިކް ކޮށްލީމަ، ސަރވިސަސްއަށް ފިތާލީމަ ސަރވިސަސްއަށް ދާނެ. ކޮންޓެންޓަށް ފިތާލީމަ ކޮންޓެންޓަށް ދާނެ. އެބައުޓަށް ފިތާލީމަ އެބައުޓަށް ދާނެ. މި ހަމަ ބެކް އެންޑް ފޯތު ނެވިގޭޓު ކުރެވޭ ހަމަ ޕްލެޓްފޯމް އެއްޗެއް މީނި ހަދާލާފަ. މި ހަމަ ޕަވަރޕޮއިންޓުން އަޅުމެން ކޮށްފަ ހުރި މަސައްކަތެއް. އެއީ ކުރީގެ ބެޗެއްގެ މަސައްކަތެއް. ދެން އަޅުމެން އިރާދަކުރެއްވިއްޔާ މި ބައިތައް ހަމަ މި ބެޗުގަވެސް ކިޔާދޭނަން. ދެން ހަމަ އެގޮތަށް މިވެސް ތަފާތު ވައްތަރެއްގެ އެނިމޭޝަންއެއް. މިއަށް އަހަރެމެން މި ކިޔަނީ ޒޫމް އެނިމޭޝަންއޭ. މިސާލަކަށް މީ ހިނގާބަ މީގެ މިވާ ގޮތެއް ބަލާލަމާ ދޯ. މިހާރު މީގަ މިވާ ގޮތަކީ އަހަރެމެންނަށް ފެންނަނީ ކާރުތަކެއް. ތަންކޮޅެއް ކުޑަކުދިންނާ ގުޅޭ ގޮތަކަށް އަޅުން ބެލީ ހެދޭތޯ މި ސްލައިޑު އިނގޭ. މިހާރު މިހެން ބަލާލީމަކާ އަދި މާ ބޮޑު އެއްޗެއް މިޔަކުން ދޭހައެއް ނުވާނެ. އެކަމަކު މިހާރު އަހަރެމެންނަށް މި ކާރަށް ފިތާލީމަ މި ކާރަށް ޒޫމް އިން ވެގެން ދާނެ ދޯ. ދެން އަހަރެމެންނަށް މީތިން އަނެއް ފިތާލީމަ ނެކްސްޓް ކާރަށް ދާނެ. ދެން އިން ކާރަށް ދާނެ. ޒޫމް އިން ކޮށްލާފަ މި ދައްކާލަނީ ވަރަށް ސަޅިކޮށް ސްލައިޑު. ދެން ހަމަ މިސާލަކަށް ބެކް އެންޑް ފޯތް އެރޯ ކީން ވެސް ދުއްވާލެވޭނެ. މި އެގްޒިޓް ވެސް ކޮށްލެވިދާނެ މީގެން. މީ ހަމަ ވަރަށް ތަފާތު ވައްތަރެއްގެ އެނިމޭޝަން ސްޓައިލެއް މީ އަހަރެމެންނަށް ބޭނުން ކުރެވިދާނެ އިނގޭ. ދެން މިވެސް މުހިއްމު ބައެއް. މިހާރު ވީޑިއޯ އެއްޗި ބެކްގްރައުންޑެއްލާ، ދެން އަދި ކޮންޓިނިއުއަސްކޮށް ރިޕީޓްވާ ގޮތަށް އެނިމޭޝަން ހެދިދާނެ. މީ ހަމަ އަހަރެމެން އެއްކަ ބެކްޑްރޮޕް އެއްޗި ހަދާލަން ވަރަށް ސަޅިކޮށް ހެދޭނެ. ހިނގާ މީތި ބަލާލަމާ. މިހާރު މި އެނިމޭޝަން އަޅުން ހަދާފަ މީދީ ކޮންޓިނިއުއަސްކޮށް އަބަދު ރިޕީޓް ވެވޭ އިންނަ ގޮތަށް ވީޑިއޯ ބެކްގްރައުންޑެއްލާފަ. މިހާރު މިސާލަކަށް ޕްރެޒެންޓޭޝަންއެއްގެ ބެކްގްރައުންޑެއްގަ އަހަރެމެން އަޅުވާލާ ބައިންދާ ވަރަށް ރީތިކޮށް ހެދިފަ ހުރި އެނިމޭޝަންއެއް މީ. ވަރަށް މިކަހަލަ އެނިމޭޝަންއެއް ހަދާނެ ގޮތް އަހަރެމެން ކިޔާދޭނަން އިރާދަކުރެއްވިއްޔާ. މި ހަމަ ޕަވަރޕޮއިންޓް އިނގޭ، ވީޑިއޯ ހަމަ ބެކްގްރައުންޑް. ދެން މީތި ހަމަ ތިކުދިން ބޭނުން ކަމަށް ވާނަމަ މި ސްލައިޑު ހަމަ މި ވީޑިއޯ އިން ވެސް ސޭވް ކޮށްލެވޭނެ. އެބައިވެސް އަހަރެމެން ކިޔާދޭނެ އިރާދަކުރެއްވިއްޔާ ހަމަ ވީޑިއޯއެއް ހަދާލެވޭނެ. އަހަރެމެން މި ހަދާ ޕްރެޒެންޓޭޝަންތައް އަހަރެމެންނަށް ބަދަލު ކޮށްލެވިދާނެ ވީޑިއޯއަކަށް. އެބައިވެސް ކިޔާދޭނަން. ދެން މި ހަމަ އިންފޯގްރެފިކްސް، މި ހަމަ ޑޭޝްބޯޑު ސްލައިޑެއް މީ ހަމަ އަހަރެމެން ތަންކޮޅެއް ކުރިން ބެޗުގަ ހެދި. މި ހަމަ އެކި ކަހަލަ ޗާޓުތައް ބޭނުންކޮށްގެން މިހުރީ ހަދާފަ. އެޑިޓް ޑޭޓާ ހަމަ މީ ޑޭޓާތަކުގެ މައުލޫމާތުތަކެއް ލައިގެން އަހަރެމެން ހަދާ ހުރި އެއްޗެއް މީ. ދެން އަހަރެން މި ޕްރޮގްރާމްގަ ގެންގުޅޭނީ އޮފީސް 365. ދެން ބޮޑަށް ހަމަ މި ޕްރޮގްރާމްގަ ގެންދާ ގިނަ ފަންކްޝަނަލިޓީސްތައް ލިބޭނެ ހަމަ އޮފީސް 2013 އަށް ވުރެން ދަށްނުވާ ކަމަށް ވާނަމަ އިނގޭ. ދެން މީގަ ބޮޑަށް ރިކޮމެންޑެޑް ވާޝަނަކީ ހަމަ އޮފީސް 365 2019. އެއީ އަޅުމެން މި ކިޔާދޭ ބައެއް ކަހަލަ ފަންކްޝަންތަކެއް ނުހުންނާނެ ކުރީގެ ވާޝަންތަކުގަ. އެއީ މިސާލަކަށް މޯފް، ޒޫމް، މިހާރު މީގަ މިހުރި ކަހަލަ އެނިމޭޝަންއާ އަދި މޯފް އެނިމޭޝަންއާ މިކަހަލަ ބައެއް ފަހުގެ ފީޗާސްތަކެއް ނުހުރޭ ތަންކޮޅެއް ކުރީގެ ވާޝަންތަކުގަ. އެހެން ހަމަ އެކަން ފާހަގަކޮށްލާނަން. ދެން ކިހިނެއްތޯ ބަލާނީ ދޯ؟ މިހާރު އަހަރެމެން މި ވާޝަން ބަލާލަން ބޭނުން ކަމަށް ވާނަމަ ފައިލަށް ގޮސް މީގަ އިންނާނެ ކައުންޓް. އެ ކައުންޓް ދިޔާމަ މީގެ ތެރެއިން ފެންނާނެ. އޮފީސް 365 ވާޝަން. ދެން އެ ކުއްޖެއްގެ ހުރި ވާޝަން. ދެން މިސާލަކަށް މި އެއްވެސް އޮފީސް އެޕްލިކޭޝަނެއް ނެތިއްޔޯ، ނެތް ކުއްޖަކަށް ހަމަ މި ޕްރޮގްރާމްގަ ކުރިއަށް ގެންދެވޭނެ. ހަދާނެ ގޮތަކީ، މިހާރު ހުޅުވާލާނީ ވަން ޑްރައިވް ޖަހާލަމާ، ވަން ޑްރައިވް ޖަހާލާ ގޫގަލް ކޮށްލާނެ އިނގޭ. ދެން މީގަ ދެން ސައިން އިން ކޮށްލާ މިހާރު. ސައިން އެކައުންޓެއް ނެތްކަމަށް ވާނަމަ ޖެހެނީ ރަޖިސްޓާ ކޮށްލަން. ޓްރައި އިޓް ފޯ ފްރީ ޖަހާލާ. އަޅުގަނޑު އޯލްރެޑީ ރަޖިސްޓާ ކޮށްފަ އިނީމަ ހަމަ ލޮގިން ކޮށްލާނެ ސައިން އިންއަށް ގޮސް. މިހާރު މީގެ ތެރެއިން އަހަރެމެންނަށް ނިއު ފައިލްއެއް ގޮސް ޕަވަރޕޮއިންޓް ޕްރެޒެންޓޭޝަންއެއް ހުޅުވާލާފިޔާ ހަމަ ގިނަ ފީޗާތައް ލިބޭނެ. އެކަމަކުވެސް މި ހުންނާނެ ލިމިޓޭޝަންސް އިނގޭ. ދެން މިވަގުތު އެބައުޅޭ ކަންނޭނގެ އިޝޫއެއް މި އެޕްލިކޭޝަންތަކުގަ. ދެން ހަމަ ތިކުދިންނަށް ބޭނުން ކުރެވިދާނެ އޮޕްޝަނެއް މީ. އެކަމު އަނެއް ބޮޑަށް ހަމަ އެންމެ ރަނގަޅުވާނީ އޮފީސް 365 2019 ވާޝަނެއް ބޭނުން ކޮށްލިއްޔާ. ދެން އަޅުމެން އިރާދަކުރެއްވިއްޔާ މި ޕްރޮގްރާމް ނިމުނީމަ، މި ޕްރޮގްރާމްގެ ބައިވެރިކަމުގެ ސެޓްފިކެޓެއް ދާނެ ލިޔުމެއް ދޭނަން. ދެން މި ޕްރޮގްރާމްގެ ގަޑިތައް އޮންނާނީ ރޭގަނޑު 8 ގަޑި ބައިން 9 ގަޑި ބަޔަށް. ދެން އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ އަދި ޓައިމް ޓޭބަލް މިރޭ އިންޝާﷲ ހަމަ ޝެއާ ކޮށްލާނަން ވައިބަ ގްރޫޕަށް. ޓައިމް ޓޭބަލް، ޓައިމް މިހާރު އަޅުމެން ގަޑިތައް އޮންނާނީ ހޯމަ، އަންގާރަ، ބުދަ. ތިން ދުވަހު އޮންނާނީ ހަފްތާއަކު. ހޯމަ، އަންގާރަ، ބުދަ. އަޅުން ޓައިމް ޓޭބަލް ހަދާލާފަ އަޅު އިރާދަކުރެއްވިއްޔާ ހަމަ ޝެއާ ކޮށްލާނަން ވައިބަ ގްރޫޕުގަ. ދެން އެއްވެސް ބޭފުޅަކު އެއްވެސް ސުވާލެއް އެބައޮތްތޯ؟ ސުވާލެއް އެބަ އިނގޭތޯ؟ އަނެއް 11 ޖޫންގަ އެބައޮތްތޯ ކުލާހެއް؟ 11 ޖޫންގަ. 11 ޖޫންގަ އެއީ އަނެއް މީގެ ކުލާހެއްތޯ؟ އާދެ. 11 ޖޫންގަ ޕަވަރޕޮއިންޓް ކުލާހެއް ނޯންނާނެ. ނޯންނާނެ ދެ. އާދެ. އެ ކިހިނެއް ވަނީތަ؟ އެ އަޅުގަނޑުގެ ޓެސްޓު އޮންނަ ރޭ ވީމަ އެހެންވެގެން އެ ދިމާ ވަންޏާމުން ކްލާހަކަށް ނުވަދެވޭނެ ނޫންތޯ އެހެންވެގެން. އޯކޭ، އޯކޭ. އާދެ، މި އާދިއްތަ ދުވަހަކު ނޯންނާނެ. އާދިއްތަ ދުވަހަކު ނޯންނާނެ. އޮންނާނެ ހޯމަ، އަންގާރަ، ބުދަ. ތިން ދުވަހު އޮންނާނެ ކުލާސް. އެހެން ރަނގަޅުވާނެ ނޫންތޯ؟ އާދިއްތަ، ހޯމަ، އާދިއްތަ ދުވަހުގެ ރޭ 11. ދެން އަޅުގަނޑު ޓައިމް ޓޭބަލް ބަލާފަ ދެން ޓެސްޓް ނޯންނަ ރޭރޭ އަޅުގަނޑަށް ވަދެވޭނީ ކްލާހަށް. އެވެސް ދެން މީ އަސްލު ސެޓްފިކެޓެއް ނޫން ބޭނުންވަނީ އެއްޗެއް އެނގުން ދޯ މީގަ. އެއްޗެއް ނޭނގި މިސާލަކަށް ސެޓްފިކެޓެއް ލިބުނަސް އެއީ އޭގެން ކުރާނެ އެއްވެސް ފައިދާއެއް ނެތް. ދެން އަޅުގަނޑު ވަރަށް ބޭނުން މިގޮތަށް ސްލައިޑްތައް އަޅުގަނޑުމެން ލައްވާ ޝެއާ ކޮށްފަ އަޅުގަނޑުމެން ލައްވާ އަމަލީ ގޮތުން މި މަސައްކަތް ކުރުމަކީ ވަރަށް އެދެވިގެން ވާ ކަމެއް އިނގޭތޯ. އޭރުން އަޅުގަނޑުމެންނަށް އެއްޗެއް އިނގޭނީ ދެއްތޯ. އޭގަ އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ ގޮތަކީ ހަމަ އަޅުގަނޑު އަނެއް ޝެއާ ކޮށްލާނަން ރިކޯޑިންގްސް. އަޅުގަނޑު ބުނެލާނަން މިހެން ހަދާ މީތި މިގޮތަށް ހަދާލާ ޝެއާ ކޮށްލާށޭ. ދެން ހަމަ އަޅުގަނޑަށް ޝެއާ ކޮށްލީމަ އަޅުގަނޑު އެ ކޮމެންޓްސް އެއްޗެހި ދޭނަން އިރާދަކުރެއްވިއްޔާ. ދެން ހަމަ ކުލާހުގަ ޝެއާ ވެސް ކޮށްލާނަން. މިހާރު އަޅުގަނޑު މި ނަގަތީ އަނެއް މި ކްލާހުގެ ތެރެއިން ދޯ؟ މި ކޯހުގެ ތެރެއިން ބައިވެރިން ލައްވާ މިގޮތަށް އަޅުގަނޑުމެން ލައްވާ މިގޮތަށް ސްލައިޑްތައް ޝެއާކޮށްގެން އަމަލީ ގޮތުން އަޅުގަނޑުމެން ލައްވާ މަސައްކަތް ނުކުރަނީތޯއޭ؟ ނޫނޭ، އެބަވެސް ކުރިއަށް ގެންދާނެ. އެކަމަކު އަދި އަޅުގަނޑު މިހާތަނަށް އަދި އެހާ ބޮޑު ތަރުހީބެއް ނުލިބޭ. އެކަމަކު އަޅުގަނޑު ހަމަ އެބަވެސް ކުރިއަށް ގެންދާނެ އިރާދަކުރެއްވިއްޔާ. އެ ހަމަ އަޅުގަނޑު މި ލެސަން ޝެއާ ކޮށްލާ އަޅުގަނޑު ބުނެލާނަން މީތި މި ހަދާލާށޭ މިހެން. އެގޮތަށް އަނެއްހެން އިންނާނެ. ދެން މަޖުބޫރު އެކްސަސައިޒެއް އެއްޗެއް ނޫން އިންނާނެ އެއްވެސް ބޭފުޅަކަށް. ނޫން، އަޅުގަނޑު ވަރަށް ބޭނުން މި އެކަ ދަސް ކުރަން ދޯ، އެހެންވެގެން އަޅުގަނޑު މި. އޯކޭ، ހަމަ އެހެން ވެއްޖެ ހަމަ ޝެއާ ކޮށްލަންވީ ހަމަ އަޅުގަނޑު. މި ލެސަން ތެރޭގަ ބުނެލާނަން މިހެން މި ގޮތަށް ހަދާލާފަ މި ޝެއާ ކޮށްލަދޭށޭ އަޅުގަނޑަށް. އެ ލެވެލްއަށް އިންނާނެ އަނެއްހެން. އެ ދެން މި ހަމަ ވީޑިއޯ އެކި ކަހަލަ އެނިމޭޝަންތަކާ ދެން ވީޑިއޯ އެޑިޓް ކުރާށާ މި ހުރިހާ ކަމެއް އިންނާނެތޯ މީގަ؟ ވީޑިއޯ އާނެ. މި ޕަވަރޕޮއިންޓަކީ އަސްލު ވީޑިއޯ އެޑިޓިންއަށް އިންނަ ސޮފްޓްވެއާއެއް ނޫން. އެކަމަކު ހަމަ ކުދި ކުދި ވީޑިއޯ ކޮޅު އެއްޗެހި ހަދާލެވޭނެ. އެވަރަށް ކިޔާދޭނެ. މުނި މިސާލަކަށް ވީޑިއޯ ބެކްގްރައުންޑް. އެއަށްވުރެ ތަންކޮޅެއް އިތުރަށް ވެސް ބޭނުންވެދާނެއްނުން. މިސާލަކަށް ކުއްޖަކު އެހެން ވެއްޖެއްޔާ ކިހިނެއްތޯ އެ ހާލަތުގަ؟ ތި ދެންނެވީ ވީޑިއޯ އެޑިޓިންތޯ؟ އާދެ. ދެން އެހެން އެ ހާލަތުގަ ވެއްޖެއްޔާ ޖެހެނީ ވީޑިއޯ އެޑިޓިން ސޮފްޓްވެއާ ބޭނުން ކުރަން ޖެހޭނެ. ޕަވަރޕޮއިންޓް ތެރޭ، ޕަވަރޕޮއިންޓަކީ އަސްލު ބޮޑަށް އެނިމޭޝަން ޕްރެޒެންޓޭޝަން ހާއްސަ ސޮފްޓްވެއާ ދެއްތޯ. އެކަމަކު ކޮންމެސް ވަރަކަށް އާނެ، މި ޕްރޮގްރާމް ނިމުނީމަ އިނގޭނެ އަސްލު މިހާރު މިސާލަކަށް މި އެނިމޭޝަން އެއްލާފަ، ޓެކްސްޓާ އެއްޗެހި އަހަރެން ބޭނުންވާ ގޮތަށް އަރުވާލާފަ، ދެން ވީޑިއޯ އެހެން ސޭވް ކޮށްލަން އިނގޭނެ. ވީޑިއޯ އެއްޗެހި މިސާލަކަށް ޕްރެޒެންޓޭޝަނަށް މިހާރު ސޭވް ކުރަން ހީވަނީ ވަރަށް ގިނަ ކުދިންނަށް އިނގޭނެ ކަންނޭނގެ. އެކަމް މި އެނިމޭޝަން މިގޮތަށް އެކަ އަޑު ދޯ؟ އަޑު. މިސާލަކަށް އެކި ކަހަލަ ހާދިސާތަކާ ގުޅިގެން މި އަޑު އެކަހަލަ ގޮތަށް ގެންދަވަންތޯއޭ ތި ބޭފުޅުން؟ ތި ދެންނެވީ ޔޫޓިއުބްގަ ހުރޭނު އެކަ ވީޑިއޯ މި އަޑު. މިސާލަކަށް މި ފީލް، މިސާލަކަށް ފީލް ސޫރަ، މިސާލެއް މި އަޅުގަނޑު މި ނަންގަތީ. ދެން އޭގަ ހަމަ އެކަ މި އިންނާނެއްނުންތޯ އެކި އެ ގޮވާ އަޑާ މިކަހަލަ އެއްޗެހި އަޑު ދޯ؟ އޯޑިއޯ ލާނެ ގޮތް އަޅުން ކިޔާދޭނެ ބެކްގްރައުންޑަށް. ދެން އަނެއް އަޑު. ދެން މިސާލަކަށް ވަކި ބަޓަނަކަށް ފިތާލީމަ މި ވަކި އަޑުކޮޅެއް އަންނަހެން. މިސާލަކަށް ޤުރުއާނުގެ އާޔަތަކަށް ފިތާލީމަ އާޔަތްކޮޅު ކިޔާދީހެން. އެ ލެވެލްއަށް ހެދޭވަރަށް ކިޔާދެވިދާނެ. މިހާރު މިސާލަކަށް ބަލަމާ ހިނގާ މިތާ މި އިންނަނީ ހަމަ ބަޓަނެއް ލާފަ. މިހާރު އަޅުން މީނި މީގަ މީނި ހަދާފަ މިތަނަށް ފިތާލީމަ ވަކި ޕޭޖަކަށް ދާހެންތާ. އޭގެ ބަދަލު އަޅުން ހެދިދާނެ ހަމަ މިތަނަށް ފިތާލީމަ ވަކި އޯޑިއޯ ކޮޅެއް ޕްލޭ ވާހެން. އެގޮތަށް ކިޔާލެވިދާނެ. މިސާލަކަށް މި މޫދުގެ އެކަ ބީޗަށް ރާޅުތައް ދޯ؟ އެގޮތަށް ބިއްސާލާ އެކަހަލަ އަޑު ކޮންމެވެސް ވަރަކަށް އެއްޗެހިތައް ކިޔާދިނުމަކީ ވަރަށް މުހިންމު ކަމެއް. މިސާލަކަށް މީނދަ ދޫންޏަށް ފިތާލީމަ، މި ދޫނި ގޮއްވާ ކަހަލަ އަޑެއް ގޮއްވާލާ. އެބަ ކިޔާދޭނެ އިރާދަކުރެއްވިޔާ. މި ޕްރޮގްރާމް ނިމޭއިރު އިނގޭނެ. އެއަށް އަހަރުމެން ކިޔަނީ ޓްރިގަރޑް އެނިމޭޝަންސް. އެ ހަމަ ޕަވަރޕޮއިންޓް ތެރޭގަ އިންނަ ބައެއް. ދެން ކިހާ ދުވަހެއް ވާނެތޯއޭ މީ؟ އަޅުން މި ބަލަނީ 3 ވީކްސް ތެރޭގަ ނިންމާލަން. ސެވަން ސެޝަން، ހަތް ސެޝަންސް އިންނާނެ. މީ އަނެއް ޗުއްޓީ ތެރޭގަ މި ބޭފުޅުން ވިސްނަވަންތޯއޭ މި ކަންތައް ކުރިއަށް ގެންދަން މި ކޯސް؟ ޗުއްޓީ ތެރޭގަ އިންނާނެ. އެކަމް ވާގޮތަކީ އަޅުގަނޑު ވެސް ޗުއްޓީ އާންމުކޮށް ވަނީ ޗުއްޓީއަށް. އެހެންވީމަ ތަންކޮޅެއް އުނދަގޫވޭ. އެކަމް ކޮންމެސް ވަރަކަށް ގެންދަން ޗުއްޓީ ތެރޭގަސް. އެހެންވެއްޖެ އާނެ، ޗުއްޓީ ތެރެއަށް އަޅުގަނޑު މައްސަލައެއް ނެތްތޯ. މިސާލަކަށް ޗުއްޓީގަ ކުރިއަށް ދަންޏާމުން އަޅުގަނޑު މި ދުވަސްކޮޅާ އަނެ ބައިވެރި ނުވެ، ޗުއްޓީގަ ބައިވެރިވާ ކަހަލަ ގޮތަކަށް. މި އަންނަ ޗުއްޓީގަތޯ؟ އާދެ، މި ބޮޑު މި ޗުއްޓީކު ނޯންނާނެ ޕަވަރޕޮއިންޓް ކުލާހެއް. އެހެންތޯ؟ ބޮޑު ޗުއްޓީކު ޕަވަރޕޮއިންޓް ކުލާހެއް ނޯންނާނެ. މި ދުވަސްކޮޅަށް ވީމަ އަސްލު އަޅުގަނޑަށް ވެސް ވަރަށް އުނދަގޫ ޓެސްޓުތަކާ ހުރިހާ އެއްޗެއް އަންނާތީ. ދެން އެކަމަކު ބަލާނަން މިހެން މިސާލަކަށް ކޮންމެ ރެއަކު ކްލާހަށް ވަދެ ނުލެވުނަސް، މި ވަދެވޭ ރެއެއްގަ ވެއްޖެއްޔާމު ކްލާހަށް ޖޮއިން ވާން. ދެން ތިބޭފުޅުންގެ އޯޑިއޯ ވީޑިއޯތައް ލިބޭނެ. ދެން އަޅުމެންގެ ރިކުއަރމަންޓެއް ނޫން ހަމަ ކޮންމެ ދުވަހެއް ކުލާހަށް ވަނުމަކީ. ދެން ހަމަ ކުލާހަށް ވަންނަން ދަތިކަމަށް ވާނަމަ ހަމަ މި ރިކޯޑިން ބަލާލާގެން ވެސް ކުރިއަށް ގެންދެވޭނެ. ދެން ހަމަ ސުވާލެއް އޮތީވިއްޔާ ހަމަ ފްރީ ވާ ރޭ ވަދެލާފަ އަޅުގަނޑު ކާރީގަ ސުވާލު ކޮށްލީމަ އަޅުގަނޑު ޖަވާބު ދޭނަން އިރާދަކުރެއްވިއްޔާ. އާދެ، ޝުކުރިއްޔާ. ދެން ހަމަ މި ޕްރޮގްރާމްގަ އަޅުގަނޑު ފުރުސަތު ދެން ހަމަ މިސާލަކަށް ވަގުތު އޮތްކަމަށް ވާނަމަ އަޅުގަނޑު މި މިސާލަކަށް މައިކްރޯސޮފްޓް ވޯޑުން ނޫނީ އެކްސެލުން ވެސް ނޭނގޭ އެއްޗެއް އޮތްކަމަށް ވާނަމަ އަހާލާ އެކާ ކޮންމެސް ވަރަކަށް އެގޮތަށް ވެސް ފުރުސަތު އޮންނާނެ ހަމަ މި ޕްރޮގްރާމްގެ ތެރޭގަ ކްލާސް ނިންމާލާފަ އޮންނަ ވަގުތު ތެރޭގަ. މި އެއީ ދެން މި ޕްރޮގްރާމާ ގުޅޭ ސުވާލެއް ނެތްކަމަށް ވާނަމަ. އިތުރު ސުވާލެއް ނެތްކަމަށް ވާނަމަ ހިނގާ ޕޭމަންޓް ޕްރޮސެސް ކޮންމެސް ވަރަކަށް ޑިސްކަސް ކޮށްލަމާ. ދެން އަޅުމެން ޕޭމަންޓް މި އިންނާނެ އޮންލައިން ފޯމެއް. ދެން އަޅުގަނޑު ކޮންމެސް ވަރަކަށް ހިނގާބަ ޝެއާ ކޮށްލަމާ ފޯމް ދޯ. އޮންލައިން ފޯމެއް އަޅުމެން މި ގެންގުޅެނީ. މި ފޯމް ފިލް ކޮށްލައްވާނީ. އަޅުން ޝެއާ ކޮށްލާނެ އިރާދަކުރެއްވިޔާ ފޯމްގެ ލިންކު ވައިބާ ގުރޫޕްގަވެސް. މިހާރު މި ފޯމުގަ އަޅުމެން މި ފުރިހަމަ ނަން ޖަހާލާފަ ހަމަ ދެން ހަމަ ޖަހާލާފަ، ވައިބާ ނަންބާ ޖަހާލާފަ. ދެން މި ނަމާ، ވައިބާ ނަންބާ އަދި އީމޭލް އެޑްރެސް ޖަހާއިރު ވަރަށް ބޮޑަށް ސަމާލުވުން އެދެން. އެއީ އަޅުމެން މި ފުރިހަމަ ނަން ޖަހާނީ ސެޓްފިކެޓު. މީގަ މި ޖަހާލާފައި ނަން އަޅުމެން ސެޓްފިކެޓުގަ ޖަހާނީ. ދެން އޭގެ އިތުރަށް ދެން ވައިބާ ނަންބާ ބައެއް ފަހަރަށް ބައެއް ކުދިން އެބަހުރި ނުބައިކޮށް ދެވިފަ. އެހެންކަމަށް ވާނަމަ އަޅުމެންނަށް ވަރަށް އުނދަގޫވެދާނެ ބައެއް ފަހަރަށް ޕޭމަންޓް ވެރިފައި ކޮށްލަން އެކަލަ. ދެން ޖީމޭލަކަށް ސްޕެސިފިކްލީ އަޅުން މި ރިކުއެސްޓް ކޮށްލަނީ އެއީ އަޅުމެންގެ މި ޕްރޮގްރާމްގަ އަޅުމެންގެ މި ރިކޯޑިންގްސް މި ޝެއާ ކޮށްލަނީ ގޫގަލް ޑްރައިވް މެދުވެރިކޮށް. ގޫގަލް ޑްރައިވް މެދުވެރިކޮށް ޝެއާ ކޮށްލީމަ ތިކުދިންނަށް ލިބޭނެ ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް. އެ މިސާލަކަށް އަޅުން ބަލަމާ ހިނގާ، މިސާލަކަށް އަޅުމެންގެ ގޫގަލް ޑްރައިވަށް އަޅުން މި ވަދެ، އަޅުންގެ ގޫގަލް ޑްރައިވަށް ތިކުދިން އެއްފަހަރުވެސް މިހާރު އަޅުން ދޭ ލިންކަށް ވަދެލުމަށް ފަހުގަ ދެން ތިކުދިންގެ ގޫގަލް ޑްރައިވަށް ވަދެލި. މިހާރު ގޫގަލް ޑްރައިވަށް ވަދެލާ ގޫގަލް ޑްރައިވްގަ އިންނާނެ. ގޯ ޓު ޑްރައިވަށް ދަމާ ދޯ. ގޫގަލް ޑްރައިވް ތެރޭގަ އިންނާނެ ޝެއާޑް ވިތް މީ ކިޔާ ސެކްޝަނެއް. ޝެއާޑް ވިތް މީ ސެކްޝަނަށް ވަދެލާފި ކަމަށް ވާނަމަ ތިކުދިންނަށް ފެންނާނެ އަޅުން މި ޝެއާ ކޮށްލާ. އަޅުން މި ޝެއާ ކޮށްލާ ރިކޯޑިންގްސްތައް. މިސާލަކަށް ބަލަމާ ހިނގާ މީ އަޅުނޑު ޖޮއިން ކޮށްފަ ހުރި ކޯހެއް މިސާލަކަށް. މި ރިކޯޑިންގްސްތައް ތިކުދިނަށް ފެންނާނެ. މީގެން ހަމަ ވިއު ބަލާލާ ހެދޭނެ. ދެން މީގެ އެޑްވާންޓޭޖަކީ މިސާލަކަށް މީގެ 2 އަހަރު ފަހުން ވެސް ހަމަ މި އެއްކަ ހަނދާން އާކޮށްލަން ތި ބަލާލަން ބޭނުން ކަމަށް ވާނަމަ އިންޝާﷲ ހަމަ އެއްކަލަ ގޫގަލް ޑްރައިވަށް ވަދެލާފަ މި ލިންކަށް ވަދެލީމަ ބަލާލެވޭނެ. އެ ފަސޭހަ ލިބޭނެ. މިހާރު ގޫގަލް ޑްރައިވަށް ވަދެލާ ހަމަ ގޫގަލް ޑްރައިވްގަ ޝެއާޑް ވިތް މީ ސެކްޝަން ތެރޭގަ އިންނާނެ މި ފޯލްޑަ. ދެން އޭގެން ވަދެލާނެ. އެއީ އަސްލު މީގެ މަގްސަދަކީ. އޭރުން ވަރަށް ބޮޑަށް ފަސޭހަވެގެންދޭ ރިކޯޑިންގްސް އެއްޗި ފަހުން ބަލާލަން ބޭނުންވީމަ. އެ ކޮންމެހެން ނުޖެހޭނެ އީމޭލް ހޯދާކަށް، ނޫނީ އަޅުން ފޮނުވާފަ ހުރި ލިންކެއް ހޯދާކަށް. ގޫގަލް ޑްރައިވްގެ ޝެއާޑް ވިތް މީ ސެކްޝަން ތެރޭގަ އިންނާނެ ތިކުދިންނަށް އެ ފޯލްޑަ ފެންނަން. ދެން އިތުރު ސުވާލެއް؟ ހިނގާ އެހެންވީމަ މި ފޯމް ޝެއާ ކޮށްލަމާ ދޯ. ފޯމް ޝެއާ ކޮށްލުމުގެ ކުރިން ކުޑަކުޑަ އެއްޗެއް ވެރިފައި ކޮށްލާނަން. އެހެން އިތުރު ސުވާލެއް އޮތީ ހަމަ ސުވާލު ކޮށްލައްވާ. އެހެންވީމަ އަޅުގަނޑު ޕޭމަންޓް ފޯމް ޝެއާ ކޮށްލާނަން ވައިބާ ގުރޫޕުގަ. އަދި އެބައޮތް ސުވާލު. އާދެ. މި މިހާރު އެއްކަ މިސާލަކަށް މުބާރާތަކަށް ސުވާލުތައް މި ހަދަނީ، ދެން ކޮންމެ ކަހަލަ ސުވާލުތަކެއް ވިޔަސް. މިސާލަކަށް ސްލައިޑްތަކުގަ މި ހަދަނީ، މިސާލަކަށް ނޫން، އަސްލުގަ ވެސް ހަމަ ސްލައިޑްތަކުގަ މި ހަދަނީ ޕަވަރޕޮއިންޓް ޕްރެޒެންޓޭޝަންގަ. ދެން ހަދާއިރު މި އެއްކަލަ މި ނަންބަރުތަކެއް ދޯ؟ ނަންބަރުތަކެއް އެއަށް އެޑްކޮށްފަ ދެން އެއްކަ ހައިޕަރލިންކް ލާން އެ އެއްޗިހި ކިޔާލަ ދެވިދާނެތޯ ދެން މި ކޯހުގެ ތެރެއިން؟ އެ ވަރަށް މުހިއްމު ކަމެއް. ހައިޕަރލިންކް ލާނެ ގޮތް ކިޔާދޭނަން އާދެ. އޭރު ތި ދެން އަސްލު ކިހިނެއްތޯ ތި ހަދަން ބޭނުން؟ މާކްސް ދޭ ކަހަލަ ގޮތެއްތޯ ހަދަން ބޭނުންވަނީ؟ އިނގޭ. އަޅުގަނޑަށް ވެސް އޭތި ނޭނގިގެން ހަމަ މި އުޅެނީ. އަޅުގަނޑު ވަރަށް ޓްރައި ކޮށްފިން. އެކަ އެނިމޭޝަންތައް އެބަ ލާން އިނގޭ ކޮންމެސް ވަރަކަށް. އެކަމަކު މިހެން އެއްކަލަ މި ހައިޕަރލިންކް ލާން، ހައިޕަރލިންކް ލީމަ ވާގޮތަކީ އެއްކަލަ މިސާލަކަށް އޭގެ ނަންބަރަކަށް ކްލިކް ކޮށްލީމަ ދެން އެ ސުވާލެއް ދެން ނުފެންނާނެ ދޯ؟ ދެން އަނެއްކާވެސް އެއްކަލަ އެ ނެގި ސުވާލުތައް ނުފެންނާނެ، އަނެއްކާ ދެން އެހެން ސުވާލެއް ނަގަން ޖެހޭނެ. މިސާލަކަށް އެކެއް ނެގިއްޔާ ނަންބަރ 1 ނަންބަރ 1 ނަގާފިޔާ ނަންބަރ 1ގެ ސުވާލަށް ދާހެން ދޯ؟ އާދެ، ހެދޭނެ. އެއްޗިތައް ނޭނގިގެން ގަސްތު މީގަ މި ބައިވެރިވެސް ވީ. މިސާލަކަށް ހިނގާބަ ވަރަށް ސިމްޕަލް އެއްޗެއް ހަދާލަމާ. މިސާލަކަށް އަޅުގަނޑަށް ވިސްނުންގަ މިސާލަކަށް ބޭނުންވަނީ މި ސުވާލެއް މިތާ. މިސާލަކަށް ޑިޒައިނަށް ގޮސް ދެން ހަމަ ނަގާނީ އޭގެން. ވަން. ހަމަ ސިމްޕަލްކޮށް މި ލިޔެލަނީ އިނގޭ. ތިގޮތަކަށް ނޫން. މިސާލަކަށް މި ޑިޒައިނަށް ދޭބަ. މިހާރު މި އެއްކަ ސުވާލުތައް އިންނަ ގޮތް، މި އަޅުގަނޑު ވިސްނުން ގޮތް ހަދާލަން އިނގޭތޯ. މި ކަހަލަ ގޮތަކަށް ކަންނޭނގެ އަޅުގަނޑު. ތްރީ މިސާލަކަށް އިންނައިރުގަ މިހާރު މިތަނަށް ބޭނުންވަނީ. ދެން މިތާ އަނެއް ތި ބޭނުންވާ ސުވާލެއްތާ ލިޔާނީ ދޯ؟ މި ބައިގަ. މިހާރު މިތާ ބޭނުންވަނީ މިސާލަކަށް މި ނަންބަރ އޮޕްޝަންތަކެއް ދޭން ދޯ؟ ތިގޮތަކަށް ނޫން އިންނާނީ. އެހެން ދޯ؟ އެ ކިހިނެއްތޯ އިންނަނީ؟ އޭގަ އިންނަނީ މިސާލަކަށް ދެން މި ހަމަ ތިގޮތަށް ވެސް ލެވިދާނެ. މިސާލަކަށް ޓެކްސްޓް ބުކް، މި ޓެކްސްޓް ބުކްއަށް ވެސް ދެވިދާނެ. މީގެއިން ދޯ؟ މި ގޮތަށް ނަގާފަ ދެން މީގެއިން ކޮންމެ އެއްޗެއްގަ ނަންބަރ ޖަހާނެ. މިސާލަކަށް 1، 2، 3 އެގޮތަށް ގޮސް ދޯ؟ ދެން މިސާލަކަށް ސްލައިޑްގަ އިންނާނީ ފަސް ސުވާލު. ދެން އެ ނަންބަރ އިންނަ ވަރަކަށް ދެން މިސާލަކަށް މި އެއް ސުވާލު ނަގަންޏާމުން، ދެ ސުވާލު ނަގަންޏާމުން އިންނާނެތާ މި ދެ ނަންބަރ އެގޮތަށް ދޯ؟ އެހެން އިނދެފަ ކޮންމެ ސުވާލަކަށް މި ފިއްތާލީ މި ނަންބަރަކަށް ކްލިކް ކޮށްލީމަ ދެން އަންނާނީ އެ ސުވާލު އެގޮތަށް ލާފަ. ދެން ހައިޕަރލިންކް ލާން ނޭނގޭތީ އަސްލު. ހައިޕަރލިންކް ލާނެ މި އެކްޝަންސްއަށް ގޮސް ދޯ؟ އެނިމޭޝަން ވެސް ލާނެ. އެކްޝަންސްއަށް ދާނެ. އެކްޝަންސްއަށް ގޮސް ހައިޕަރލިންކް ޓު ސްލައިޑް، ސްލައިޑް 1. އެގޮތަށް އިނގޭ. އެކަމަކު ތިހެން ލީމަ ދެން ވާގޮތަކީ، ދެން ތިގޮތަށް ލާފަ ދެން ހައިޕަރލިންކް ލާނީ. އަޅުގަނޑަކަށް ވެސް އޭތި ނޭނގޭ އެހެން ވެގެން ދެން. މި ކިޔާދޭނެ މީގެ ތެރޭގަ. އާދެ. މިހާރު މި ހަދާލަނީ ހަމަ ތި. ތިންވަނަ ސްލައިޑަށް. ދެން ހަމަ މީގަ މިސާލަކަށް މީގަ އަދި ފުރިހަމަ ކޮށްލުމަށްޓަކާ ލެވިދާނެ މިސާލަކަށް. ކުޑަކުޑަކޮށް. Questions? ދެން އޯޑިއެންސަށް ފެންނާކަށް ބޭނުން ނުވާނެތާ ބެކް އެންޑް ފޯތް މިހެން ދާއިރު ސުވާލުތަކެއް ދޯ. މިހާރު ފުރަތަމަ ސުވާލު. އަދި މިހެން ހެއްދާނެ މިސާލަކަށް ނަގާ ސުވާލު މީތި ނެގީމަ މީގެ ކުލަ ބަދަލުވާނެ ހެދިދާނެ. ގޮތަށް. ނުފެންނަ ގޮތަށް. މިހާރު މީތި އެއްފަހަރު ފިތާލީމަ މީތި ގެއްލޭހެން ބޭނުންވަނީ ދޯ. މިހާރު އެއަށް ލެވިދާނެ އެނިމޭޝަނެއް މި ހަދާނެ ގޮތަކީ. މި ހެދޭނެ ތި ހުރިހާ ގޮތެއް ވެސް އިނގޭ. މި ބޭނުންވަނީ މި އޮޕްޝަން ގެއްލޭކަށް ނު ދޯ. އެހެން ހަދާނެ ގޮތަކީ، އަނެއް، އެނިމޭޝަންސްއަށް ދާނީ. އެނިމޭޝަންސްއަށް ގޮސް އެޑް އެނިމޭޝަންއަށް ދާނީ. އަނެއް މިސާލަކަށް މީތި ލާމާ ހިނގާ އެގްޒިޓް އިފެކްޓެއް. އަރަ މި ތިން އެއްޗެއް ވެސް ލަމާ މިހެން ހަދާ ސެލެކްޓް ކޮށްލާ އެނިމޭޝަންއަށް ގޮސް، ވަރަށް ސިމްޕަލް އެގްޒިޓް އިފެކްޓެއް. މިސާލަކަށް ފޭޑު. އޯކޭ، ފޭޑު ވަނީތާ ދޯ. ދެން މި އެއްޗިއްސަށް ލާނީ ޓްރިގާއެއް. އޮން ކްލިކް. އަރަ މީގެ އޯއެލް، މި ފުރަތަމަ ބަލަން ޖެހޭނެ މީގެ ނަންތައް. މިހާރު އޯއެލް 1، އޯއެލް 4 ދޯ މި އިނގެން މީގެން ދޯ. ދެން މީގަ ހެދާނެ މިހެން. ފަސޭހަ ކޮށްލަން ބޭނުމީ އަހަރުމެންނަށް ނަންތައް ބަދަލުވެސް ކޮށްލެވިދާނެ. ސެލެކްޝަން ޕޭންއަށް ގޮސް. މިސާލަކަށް އަހަރެން ބޭނުންވަނީ މީ ފަސޭހަ ކޮށްލަން. މީގެ ނަންތައް ބަދަލު ކޮށްލަން. މިހާރު 1، ނޯ، މީގެ ދިމަ ކަމަކު ނުދޭ ދޯ އަދި. މިހާރު މީއްޗަކީ 1 ދޯ. 2، 3. އޯކޭ. އަހަރެން މި ފަސޭހަކޮށްލަން ނަންތަކެއް މި ދިނީ އިނގޭ. ދެން އޭރު ވާނެ ގޮތަކީ ޓްރިގާ އެނިމޭޝަން ހަދާއިރު ފަސޭހަވާނެ ޓްރިގާ ޕޮއިންޓެއް ދެވުނިއްޔާ. ޓްރިގާ މި އޮބްޖެކްޓަށް ނަމެއް ދެވުނިއްޔާ. ދެން މި ހުންނަ ކޮންމެ އެއްޗަކަށް ވެސް ހުންނަ އޮބްޖެކްޓްސް އަހަރެން މި ކިޔަނީ. ދެން މީގެ ހަމަ ސެލެކްޝަން ޕޭން ތެރޭ ކޮންމެ އޮބްޖެކްޓަކަށް ވެސް އިންނަ ނަމެއް ދެވިފަ. ޕަވަރޕޮއިންޓް ތެރޭގަ އަހަރެމެން ނަން ނުދިނަސް ވެސް. ދެން އަދި އިރާދަކުރެއްވި ހަމަ މި ސެޝަން ތެރޭ ކިޔާދޭނެ، މިހާ އަވަހަށް ކިޔާދިން ފަހަރެއް ކޮންފިއުޒް ވެދާނެ. އެކަމް އެނިމޭޝަންސްއަށް ގޮސް އަހަރެން މި ހަދާ ގޮތަކީ މި އެނިމޭޝަން ސެލެކްޓް ކޮށްލާ. މިހާރު އެއްކަ މީކެން މި ފެންނަނީ އެނިމޭޝަން ޕޭން ހުޅުވާލީމަ. މީގެ އެނިމޭޝަން ޕޭންއަށް ދިޔަ އަހަރެން މި އޮބްޖެކްޓް ސެލެކްޓް ކޮށްލީމަ އެނިމޭޝަން އެބަ ފެނޭތާ ދޯ. އަހަރެން މީތި ބަދަލު ކޮށްލާނީ ޓްރިގާއަކަށް. ޓްރިގާ އޮން ކްލިކް 1. މިހާރު އޭތި ބަދަލުވީ ޓްރިގާއަކަށް. ދެން މީތި ދޯ؟ މީ 2. ހަމަ ޓްރިގާ އޮން ކްލިކް 2. ޓްރިގާ އޮން ކްލިކް 3. މިހާރު ކިހިނެއް ވާނީ؟ މިހާރު އަހަރެން މި ސްލައިޑް ހުޅުވާލާ ހިނގާ އެނިމޭޝަންއަށް ފިތާލަމާ ދޯ. މިހާރު މިތަނަށް ފިތާލީމަ އެއްކައިތި ގެއްލޭނެ. އެކަމް ހޯމަށް ދާއިރު. އަރަ މިޔަށް މީނީ ހައިޕަލިންކް ވެސް ލާފަ ދޯ. އެކަމް އެހާ ފަސޭހައެއް ނޫން ކަންނޭނގެ. އަދި ފުރަތަމަ ވީމަ ކަންނޭނގެ. ދެން އޭތި އަނބުރާ އަންނަނީ ދޯ. އެއީ މައްސަލައެކޭ، ޖެހޭ މައްސަލައެކޭ މިހާރު. ހިނގާ ބަލަމާ ދޯ. ހެދޭނެ ގޮތަށް އިނގޭ. ހެދޭނެ. އޯކޭ. އެހެންމަ އަނެއް އިތުރު ސުވާލެއް މެންތަ؟ ތަންކޮޅެއް އަޅުން ތަފްސީލްކޮށް ކިޔާދޭނަން އަދި އިރާދަކުރެއްވިއްޔާ އެބައިތަ. އެކަމް މީޓިން މިހެން ވެސް ހެދިދާނެ އިނގޭ އަދި. މިވެސް ހެދިދާނެ ގޮތެއް. މިތަނަށް ލާނެ މިއްޗެއް. ހުންނާނީ މިގޮތަށް ނަންބަރުތައް އިނގޭ. ދެން އޭގެ ފަހު ސްލައިޑްތަކުގަ ސުވާލުތައް އިންނާނެ. ދެން އޭގެ ކޮންމެ ނަންބަރެއް ނެގީމަ އެ ސުވާލު. މިހެން ވެސް ހެދިދާނެ. މިހެން ހަދާ މި މޯފް އެނިމޭޝަން ވެސް ލެވިދާނެ. އޭރުން ވެސް ހެދޭނެ ސުވާލާ ޒޫމް އިން. މި ސިމްޕަލް ގޮތެއް. ދެން އޭތި ހައިޑް ކޮށްލެވޭ ގޮތެއް ހެދޭނެ މިހެން ހެދީމަ. އިތުރު ސުވާލެއް މެންތަ؟ ސުވާލެއް ނެތިއްޔާ އަޅުގަނޑު ނިންމާލާނަން. ހަމަ ނިންމާލާ ވަކިވެލާނަން. ދެން އަޅުގަނޑު ކުލާސް އޮންނާނެ އިރާދަ ކުރެއްވިޔާ މި މާދަމާ ނޫން އަނެއް ދުވަހު އަޅުގަނޑު ޓޭބަލް ޝެއާ ކޮށްލާނެ، ޓައިމް ޓޭބަލް އިރާދަ ކުރެއްވިޔާ. އެހެން ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް. ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑުމެން ޕްރޮގްރާމް ބައިވެރިވީތީ. އައްސަލާމު ޢަލައިކުމް.